안녕하세요! 안녕하세요~! 오늘은 이 소스와 함께 먹으러 왔어요 오늘은 소스와 함께 먹으러 왔어요 소스와 함께 먹으러 왔어요 소스는 너무 맛있어요 청양고추 소스 새우 치즈맛 새콤달콤 치킨을 먹으면 다 먹으면 더 맛있어요 치킨은 두껍질이에요 바삭바삭 오징어 계란 바삭바삭 너무 맛있어요 지금 이 맛이에요 바삭바삭 고기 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 고기가 좋아요 고기 초콜릿 아이스크림 아쉬운 탕후라이 탕후라이 팽이버섯 오도독 진짜 맛있었어요 쫄깃쫄깃 국물이 너무 맛있어요 진짜 달콤해요 쫀득쫀득 정말 맛있어요 오레오 닭다리 오징어 깨끗한 고추가루 매콤하고 짠맛이 너무 좋아요 초콜릿 초콜릿 당근은 매콤하고 맛있어요 매콤한 맛이에요 매콤하고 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 쫄깃해요 매콤해요 안에서 먹으니까 너무 좋아요 닭다리 면이 너무 예뻐요 치즈소스 치즈소스맛 다시 한번 먹어볼게요 초콜릿 달콤하고 달콤해요 달콤하고 달콤해요 초콜릿에 찍어서 맛있네요 아메리카노 초콜릿 소스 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 바삭하고 좀 더 맛있어요 바삭하고 달콤해요 초콜릿 치즈가 너무 좋네요 치즈가 엄청나요 치즈가 너무 좋아요 초콜릿 차가운 질리 치즈가 너무 좋아요 치즈소스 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 초콜릿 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 닭다리 닭다리 오 닭다리 초콜릿 초콜릿 이번에는 불닭볶음면은 매콤하고 맛있어요 안녕하세요